ยสัจสี่ อันนั้นคุณพ่อคุณแม่ อริยสัจสี่มีอิหยังแหน่บาดนี้ คือสิว่าจั่งซั้นสัตว์เนาะ อันนั้นคุณพ่อคุณแม่ สัตว์ก็สิมีแต่หมูหมากาไก่เท่านั้นตัวนำ ทางคุณพ่อคุณแม่อาจสิอยู่ได้เนาะ ทางพ่อแม่ต้นของเฮา อริยสัจสี่ในที่นี้คือเหตุเนาะ ทางคุณพ่อคุณแม่ต่างๆ หรือว่าชีวิตของมนุษย์ของเฮาเนาะ ความจริง ทางคุณพ่อคุณแม่เด้อ สัจจะนี่ล่ะ หมายถึงว่าความจริงของมนุษย์โลกของเฮานี่ล่ะ มีอิหยังแหน่บาดนี้ หนึ่งเด้อ ทางคุณพ่อคุณแม่ ทุกข์ สมุทัย นิโรธ มรรค ทางคุณพ่อคุณแม่นี่ล่ะ สี่อย่างสี่ข้อนี่ล่ะ ทุกข์คืออิหยังล่ะ ทุกข์คือผล คือการเกิด ทางคุณพ่อคุณแม่เด้อ เพราะว่าทุกข์ของเฮานี่มีอยู่สองประการ หรือว่าสองประเภทหลักๆ เลย ก็มีอยู่สองประเภทหลักๆ นะทางคุณพ่อคุณแม่นั่น หนึ่ง อันนี้แก่ทางคุณพ่อคุณแม่เด้อ หนึ่งนี่ก็สิมีทุกข์ประจำของเฮานี่ล่ะ ก็คือทุกข์กาย ทุกข์ความบ่สบายกายบ่สบายใจของเฮานี่ล่ะ หรือว่าทุกข์ด้วยความแก่ ความเจ็บ ความไข้ ความตายนี่ล่ะ ทางคุณพ่อคุณแม่นี่คือทุกข์ประจำที่เฮาเป็นประจำอยู่ซุมื้อนี้นะทางคุณพ่อคุณแม่เด้อ แม่บุญศรีนะครับ ทุกข์ต่อมาบาดนี้คือทุกข์จร ทุกข์จร ทางคุณพ่อคุณแม่ของเฮาเด้อ ทุกข์จรนี่ก็สิมีทางความเศร้าโศกเสียใจ ทางคุณพ่อคุณแม่เด้อ นี่คือทุกข์จร ทางคุณพ่อคุณแม่ ทางพ่อเป็นต้น บาดนี้มาต่อมาบาดนี้นี่สมุทัยเนาะ ทุกข์สมุทัยนิโรธมรรค มาสมุทัย สมุทัยคืออิหยังบาดนี้ สมุทัยคือเหตุ ทางคุณพ่อคุณแม่เด้อ เหตุแห่งการเกิดทุกข์ บ่ว่าสิเป็นหยังก็ตามแต่ ทางคุณพ่อคุณแม่คือจั่งยกตัวอย่างเนาะ เฮาเฮ็ดงาน ทางคุณพ่อคุณแม่ โอ้ มีแต่ลูกเจี๊ยบตัวนี้มา ตัวอย่างง่ายๆ ให้เห็นภาพ คือจั่ง ให้ใส่สอบ เพิ่นว่าเพิ่นใส่สอบ โอ้ย ให้ใส่สอบบ่ ใส่สอบบ่ลูก อ่ะ เอาไปนี่ ซ้ำนี่ซะก่อนซะนะ เต็มบ่ลูกหล่ะ อ่ะ เต็ม เอาไว้ใส่สอบเนาะ แม่หน่อยเอาแต่ลูกเจี๊ยบมา เอาไอ้ปุ่นเนี่ยมาทางนี้บ่ โอ้ย ที่จริงว่าสิได้ไปนาคำ บ่ ไปเปลี่ยนสายกันซื่อๆ เลยนะ โอ้ หนองนาคำ โอ้ย โอ้ย แม่เจ๊ เอา เอา เอาแล้ว บอก